다행아, 너도 피크닉 왔구나. 나도 혼자 왔는데, 같이 밥 먹을까? 근데 다행히 왜 이렇게 속상해? 아, 도시락이. 그럼 다행아, 내 도시락 같이 먹을까? 혹시 몰라서 얌전 넉넉하게 했는데 다행이다. 가, 가, 가. 가, 가. 물을 주기시기 시작했다. 물을 주기시기 시작했다. would like to 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.